สบายดีทุกท่าน เคารพเอฟซีที่ติดตามเป็นอย่างสูงเนาะ มาเด้อ มื้อนี้มากินข้าวปุ้นน้ำปลาแดกเนาะ กินข้าวปุ้นน้ำปลาแดก ผักเฮานี่ก็อย่างละหน่อยๆเนาะ มีผักสุหรือว่ากะหล่ำปีลวก แล้วก็ผักบุ้งลวก แล้วก็ต้นหอม แล้วก็ผักโหระพาเนาะ มาเด้อ มาแซ่บกันเนาะ อันนี้ตัวเด็ด เฮากินหลายแซ่บหลาย กินหลายก็แสบท้อง แซ่บคือเก่าเนาะ มาเด้อ อุ๊ย บ่ได้มีหยังหลายเนาะ ข้าวปุ้นน้ำปลาแดกเนาะ แล้วเด้อทุกท่าน ถ้ามักคลิปนี้ก็ฝากกดไลค์กดแชร์กดเป็นกำลังใจด้วยจ้ะ คลิปหน้าสิให้กินหยังให้เบิ่งอีก คอมเมนต์มาได้เจ้า สุดท้ายนี้ขอทุกท่าน เอฟซีทุกท่าน พี่น้องทุกท่าน อยู่ดีมีแฮงนำด้วย คลิปหน้าพบกันใหม่